8시를 알려드립니다. 잠시 후 시속 80km 구간입니다. 약 700m 전방에 지하차도 진입입니다. 약 700m 왼쪽 방면으로 전방에 고가차도 진입입니다. 왼쪽 4개 차로를 이용하세요. 약 300m 왼쪽 방면으로 전방에 고가차도 진입입니다. 그 다음은 전방에 고속도로 입구입니다. 잠시 후 전방에 고가차도 진입입니다. 그 다음은 전방에 고속도로 입구입니다. 잠시 후 전방에 고속도로 입구입니다. 고속도로에 진입하였습니다. 전자석 안전벨트를 착용하세요. 연속 커브에 주의하세요. 예요. 여보세요? 어? 8시 43분 도착인데. 여보세요? 여보세요?